థ్యాంక్ యూ. వెల్కమ్ బ్యాక్ టు జ్యోత్స్నాస్ కిచెన్. హాయ్ ఫ్రెండ్స్, ఈరోజు మనం అరటికాయ ఫ్రై చేద్దాం. చాలా తొందరగా టేస్టీగా రెడీ అవుతుందండి ఇది. చూడండి, దానికోసం ఒక 3 అరటికాయలు తీసుకున్నానండి నేను. అరటికాయని సన్నగా కట్ చేసి పెట్టుకోండి. ఫ్రై కదండి, చాలా సన్నగా కట్ చేసుకోవాలి. అలా సన్నగా కట్ చేసుకోవాలండి. అన్నీ అలాగే కట్ చేసి చూడండి, సన్నగా కట్ చేసిన ఉల్లిపాయలు, పచ్చిమిర్చి, కరివేపాకు, శనగపప్పు, మినపప్పు, జీలకర్ర, ఆవాలు, వెల్లుల్లి తొక్క తీసి పెట్టండి. అరటికాయ ముక్కలు ఇవి రెడీ చేసి పెట్టుకోండి. చూడండి, పెనం కొంచెం వేడెక్కాక ఆయిల్ వేయండి. ఆయిల్ ఒక 4 టేబుల్ స్పూన్స్ వేయండి. ఆయిల్ వేడెక్కిన తర్వాత వెల్లుల్లి, మినపప్పు, శనగపప్పు, జీలకర్ర, ఆవాలు ఇవన్నీ వేసి ఒకసారి వేగనివ్వండి. ఎండుమిర్చి ఒక 5 ఎండుమిర్చి సన్నగా కట్ చేసేయండి. ఇప్పుడు ఉల్లిపాయ, పచ్చిమిర్చి, కరివేపాకు, పచ్చిమిర్చి ఒక 2 సన్నగా కట్ చేసి వేయండి. ఉల్లిపాయ ఒకటి సరిపోతుందండి, సన్నగా కట్ చేసుకొని వేసుకోండి. కొద్దిగా పసుపు, చూడండి, ఉల్లిపాయ వేగిపోయిన తర్వాత ముందుగా మనం కట్ చేసిన అరటికాయ ముక్కల్ని వేయండి. వేసి బాగా కలుపుకోండి.
ఇప్పుడు మూత పెట్టి ఒక 10 మినిట్స్ మీడియం మంట పెట్టి ఉంచాలండి, ఎందుకంటే అరటికాయలు మగ్గుతాయి. మధ్యలో ఒకసారి మూత తీసి కలపండి. ఇంకా కొద్దిగా మగ్గితే సరిపోతుందండి. మళ్ళీ ఒకసారి మూత పెట్టి ఒక 2-3 మినిట్స్ ఉంచేసి తీయండి. ఇప్పుడు చూడండి, అరటికాయ ముక్క పట్టుకుంటే మొత్తం పొడి పొడి అయిపోతుంది. అరటికాయ ఉడికిపోయింది, చూసారా? ఇప్పుడు ఉప్పు రుచికి సరిపడా వేసుకోండి. అరటికాయ ఉడికిన తర్వాతే ఉప్పు వేయాలండి, ఎందుకంటే అరటికాయ ఉడకదు. ఇప్పుడు కొద్దిగా కారం, సగం స్పూన్ గరం మసాలా సగం స్పూన్ వేయండి. అంతే ఫ్రెండ్స్, మన అరటికాయ ఫ్రై రెడీ అయిపోయింది. ఇది ఎంతో టేస్టీగా ఉంటుంది. పిల్లలు అరటికాయ తినరు కదండి, ఇలా తయారు చేసి పెడితే ఈజీగా తినేస్తారు. ఒక్క నిమిషం పెట్టేసి మసాలాలు వేసాక తీసేయండి. ఇప్పుడు టేస్టీ అయిన అరటికాయ ఫ్రై రెడీ అయిపోయింది. సర్వ్ చేసేయడమే. ఫ్రెండ్స్, నా వీడియో కనుక నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.